তা কই। তাই যে গেল বাপর বাড়ি, আর আওয়ার কুনু নাম নাই। কুয়ায় বুঝেন, কুয়াই থাকে, কুয়াই অয়। কুনতা বুঝি না, লাকড়ি কত করি থুইয়া গেছে কি ফালাইয়া। অনো, আমি বুলে পারতাম। ইতা ওর আমার সব নসিব। হায় রে দুনিয়ায়, কষ্ট করতে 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 আমার জীবনটাও শেষ। ফুয়া এগু অইছে কিতা? এই, কি করে? এই, এই ফুয়া। কই থাকো? সারাদিন খালি আস্তা গাউ মারো, এ? বাবারে ঘুরানিত গেছলাম। আস্তা দিন আমার ঘরো বইতে বইতে ভালা লাগে না। মাইও নাই বাড়ি। বইনিগু নাই। আমার কার লগে থাকতাম আমি? হুনো, মানুষ তো অইলায় না। আমার কষ্ট করি আনিয়া তুমারে খাওয়ানি লাগে। আর খাওয়াইতে খাওয়াইতে অত বড় ষান্ডার মতো ফুয়া এগু বানাইছি। অখন হুনো, ঘরো কুন্তাউ নাই, রাইজ্যের বর্তায়। আওরো যাও। জাল অখান নেও আর ডেগ ওটা লইয়া মাছ মারিয়া লইয়া আও। তে খাইবায় নে রাইত। বাবায় কুন্তা করতা পারতাম নায়। বাবারে, তুমার কান্দাত আইলেই খালি চিল্লা চিল্লি করো, বুঝছো নি? শান্তি মতন ঘরো গিয়া বইতাম এখানো। হুন, হুন, সেত মারি দিমু। তাড়াতাড়ি যা গি যা। ওই রে বাবা, তুমি পারবায়, তুমি গুন্ডা রে বাবা, পারবায়। যাও, গুন্ডা, যাও, তাড়াতাড়ি লও। আমারে উদ্ধার করো। যাইরাম রে বাবা, যাইরাম। চিল্লাইও না খালি। যা গি যা, যা গি যা কইলাম ও। হারামজাদার ফুয়া। খালি গাউ বেড়াইতা, গাউ বেড়াইতা। এ বন্ধু যতুন নি রে, উবা চাই। কিতা? কিতা ওর বন্ধু, যাইতে কই? দাদা, এনে আমার কান্দো কিতা, আতো কিতা? দেখি আর তো জিকাইলাম, সুন্দর করি। মাছ মারা যাইতাম বেটা, মাছ মারা যাইতাম। মাছ তো মারবে ও বন্ধু, আর কিতা করবে? মাছ মারবে, গরু রাখবে, ধান কাটবে, ওটাও করবে, আর কিতা করতে? স্কুলো গেলে না, পড়ালেখা করলে না। আর তো দেখরে নি দেখ, হ্যাঁ? মাছ মারি আর ঘাস কাটি আর গরু রাখি সাতা করি। তুই না আমার কানে কান্দাত চিল্লাস কিতার লাগিয়া? হ্যাঁ? তুই তোর চশমা লাগাইয়া, শার্ট লাগাইয়া আটস না। আমি তোরে না করলাম, না তোরে মাতাইরাম আমি। আমারে মাতাস কেনে তুই? যা বেটা, তোর কামো তুই যা। তা বন্ধু বন্ধু মারাইস না, যা। যা তুই যা। ওই বেটা, সেং সেঙ্গে উঠস কেনে? জিকাইলাম বালা বুরা। ও তুই সেং সেঙ্গে উঠি গেলে। মাছ মারা কিতা কি বাদ খাম নি? পড়ালেখা তো করছস না, তাহলে এই মাছ মাররে। আর মাছ মারিও কিতা করতে? পিয়াজর কেজি 300 টেকা। হ্যাঁ? পিয়াজর কেজি 300 টেকা অই গেছে? জি অয় বন্ধু। বন্ধু, হ্যাঁ বন্ধু, ইয়া। বাঁচাইলে আমারে। নতুন? ই কিতা? বাঁচাইলে আমারে। ও গিয়া আব্বারে কইমু, পিয়াজর কেজি 300 টেকা। মাছ মারিয়া আর কিতা করতাম? হাছা নি? হয় বন্ধু। যে আকল বুদ্ধি তুমার, অত বিয়াকলি বুদ্ধি কানো থাকে তুমার? 100 তনি 200, 200 তনি 300, 600 যাইতে পারে। তো আব্বায় হুইন্না আর না করবা, মাছ মারা যাইতাম না। না, না, হুন। বাপে কইছইন মাছ মারা যাইতে। গিয়া মাছ মারি মাছ লইয়া যা। বাপ মার কথা উল্টাইন না। মানে বেশ অইতে না, বুঝছস নি? যা মারিয়া লইয়া যা। বাপে কইছইন লইয়া যা মারিয়া, যা। ও একটা মূল্যবান কথা কইছো বন্ধু। লেখাপড়ার আসলে একটা মূল্যায়ন আছে। ওই তো, লেখাপড়া যদি করতে, আমার লাগান চাকরি করলে না, আর ওই রে বা, বন্ধু, বুঝছস নি? আল্লায় তুমার বাঁচায় রাখউক। আচ্ছা, তে যা বন্ধু। ওই যাই, যাই, যাই। পাগল অই গেলে একবারে। টাইম পাইলাম। মাছ মারো আর বেটার ওটা জো করো। আবার ইমু বাবা মাছ তো ইম পালা হই তোমার বুয়া। খাইলে মাছ। সময় পাইলা না আমারে। শট শট খালাইলা। বাবারে, আউরে উরে যাওয়াত নাই আমি। ও কান্দাত পাইছি, পানিত তো কমি গেছে। মাছ দুই একটা পাইলে পাইমু, নাইলে নাই রে বাবা। রইদের মাঝে আমি নাই। দেখো খালি, এই দেখো কিতা কিতা। না পাইছি তো বইছে একটা দিকে, এক বইছে আমি আইছে আর। এক বইছেই আমার। এক খেয়ে, বুঝছি? আর পাইতাম অইতাম নায় রে বাবা, কিতার লাগি রইদর মাঝে ফাটাইছো রে বাবা আমারে। যা কষ্ট দেওয়াইরা রে বাবা তুমিও। বিসমিল্লাহির রহমানির রহিম, কিতা করমু আর মাছ পাইতাম নায়। ও লাস্ট রে বাবা, উঠলে উঠবা কুনটা, নাইলে নাই, আমি নাই আর। ওই তো খাখরা বাখরা কিতা দেখলাম, কিতা না পুরাই, বুকে ভরাই না। কিতা খাইয়া শেষ করলি বা? কই গেল? হ্যাঁ? হায় রে, আতাইবার কি দরকার আছিল, না আতাইলে বালা আছিল। আতাইবার কি দরকার আছিল, না আতাইলেই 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 বালা আছিল। আতাইবার কি দরকার আছিল, না আতাইলে বালা আছিল। দেখো, তোর যন্ত্রণায় আর বাঁচি না। তাই গেল বাপর বাড়ি, কইলো 12টার ভিতরে আইবো, আওয়ার কুনু নাম নাই। পেটর ভুকে ফিতির জ্বলে। আর আমার গুনুদর ঘরে পাঠাইলাম দুইটা মাছ মারার লাগি। কই যে কিতা করে, অখন পর্যন্ত আওয়ার কুনু নামই নাই। আল্লাহ, আমার যে কত বিপদ, জানে কয় নিজে নিজে দিলে, দাম দিলেইতাম। আতাইবার কি দরকার আছিল, না আতাইলে তো বালা আছিল। আতাইবার কি দরকার আছিল, না আতাইলে তো বালা। কিতা বেটা, জয়তুন? আতাইবার গেলে মাছ মারা, জাল কুয়াই, আর ডেক কুয়াই? তো বালা আছিল। এই বেটা, আমার মুখে চাইয়া মাত। কিতা বিষয়? আতাইবার কি দরকার আছিল, না আতাইলে তো বালা আছিল। ওহো, ওহো, বাবার মুখা চাও। কিতা কও তুমি? একটু ভাঙ্গিয়া কও, বুঝি দন। আতাইবার কি দরকার আছিল, না আতাইলে তো বালা আছিল। কিতা কিতা কইবা? আতাইবার কি দরকার আছিল, না আতাইলে তো বালা আছিল। ইয়ে কিতাও নাই, ফাটাইলাম মাছ মারাত। মাছও নাই, ডেগও নাই, জালও নাই। তো বালা আছিল। ওহো, ও জাল কুয়াই, জাল। আতাইবার কি দরকার আছিল, না আতাইলে তো বালা। ও আল্লাহ গো, আমার ফুয়া ইতা কিতা কয় রে? ও পুত, বাবার মুখা চাও, কিতা অইছে? আতাইবার কি দরকার আছিল, না আতাইলে তো বালা। আমার ফুয়ারে মনে হয় কিচ্ছু অই গেছে, ও ডাক্তার সাব গেল গো। আতাইবার কি দরকার আছিল? আমার ফুয়া কিতা অইলো রে? হায় রে, ফোনের যন্ত্রণায় মনে কর। আবরু মিয়া ভাই, তুই ও সময় এখানে ফোন দিলে বুঝলাম না তো। হ্যালো। হ্যালো, ও ভাই ইকরামউদ্দিন, তুমি কই রে ভাই? তুমি আমার বাড়িত তাড়াতাড়ি আও। আমার ফুয়ারে পাঠাইলাম রে বা মাছ মারাত। আতাইবার কি জালও আনছে না, ডেগও আনছে না, মাছও নাই, খালি কয়, আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল রে ভাই। ওই রে ভাই, খালি ও কত জমে রে ভাই, ও কত জমে। তাড়াতাড়ি আও রে ভাই, আও। আও, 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 জলদি আও। আচ্ছা, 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 হুনো, আমি কিতা কই, আইয়ার আমি গেছলাম আরক জাগাত, ও আরক রুগী দেখা গেছলাম। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ই কিতা কও? ওই, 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 আইয়ার, আইয়ার, আইয়ার। ও আল্লাহ, আমার ফুয়ার কিতা অইলো রে আল্লাহ, আমার ফুয়ার কিতা অইলো? ও পুত, ও পুত, ও পুত, কিতা অইছে? বাবার মুখা চাও, কিতা অইছে রে পুত? আতাইবার কি দরকার আছিল, না আতাইলে তো বালা আছিল। ও আল্লাহ গো, আমার ফুয়া ইতা কিতা কয় রে, আমার ফুয়া ইতা কিতা কয়? আমার মাছর দরকার নাই রে পুত, কিতা অইছে? দরকার আছিল, না আতাইলে তো বালা। ই কিতা বে, ডাক্তার আয় না কেনে রে? আচ্ছা বন্ধু, শুনলাম অউ আমরার যে পার্টনার অগু, কিতা বেমার, হেদিন দেখলাম বালা, কিতা অইলো? বন্ধু, কার কথা কইরায়? জয়তুনর কথা কইরায় নি তুমি? অয়, অয়, জয়তুনর কথাউ কইরাম। হারা গাঁওর মাঝে হুনি খালি জয়তুনর কিতা অইগেছে গি, জয়তুনর কিতা অইগেছে। কিতা অইছে? কিতা অইছে বা কইতাম পারলাম না। হুনছিলাম তার বাপে মাছ মারাত পাঠাইছিল। অখন অন থাকি আইয়া খালি কয়, আতাইবার কি দরকার আছিল, না আতাইলে তো বালা আছিল। ও, তে তো ইগুরে হকটায় পাইলিছে, আওরটায়। তে ই বেবুতা ইগুরে মাছ মারাত পাঠানির কি দরকার আছিল? না পাঠাইলেও তো বালা আছিল। দূর বেটা, ইগুরে বেবুতা কস কিতার লাগি? ইগু আমরার লগর বন্ধু নায় নি? তুই তো আলাদা করি দেখিলিলে তারে। অইছে রে বা, আর মাতরে অখন ফাতারে আরো বায় নিস না। আয় অখন গিয়া দেখি তার কিতা অইছে। তে চল যাই। তে চলো। আমি এ কি করলাম রে? আমার একমাত্র ফুয়ারে পাঠাইলাম মাছ মারার লাগি, মাছও আনলো না, জালও আনলো না, খালি এক কথাই কয়, "ও পুত রে, মাছর কি দরকার আছিল রে পুত, না পাঠাইলে তো বালা আছিল রে।" আমার কি ক্ষতি করলো রে আল্লাহ। মাছর কি দরকার আছিল? না পাঠাইলে তো বালা আছিল। ডাক্তার আয় না কেনে বে? আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। কিতা বা? ভাই, আইছো রে, আমার সর্বনাশ অই গেছে রে ভাই, আমার সর্বনাশ অই গেছে রে ভাই। ও ভাতিজা, ও বউ, কিতা অইছে তোমার? আতাইবার কি দরকার আছিল? না আতাইলেই বালা আছিল। হ্যাঁ? ও ভাই। আতাইবার কি দরকার আছিল? আমার কথা হুন রে ভাই। ফুয়ারে পাঠাইছলাম দুইটা মাছ মারার লাগি আওরো। আচ্ছা। মাছও আনলো না, জালও আনলো না। হ্যাঁ। খালি এক কথাই আইয়া জবর, "আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল।" আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। আতাইবার কি দরকার আছিল? না আতাইলেই বালা আছিল। কিতা কস বেটা? আতাইবার কি দরকার আছিল? না আতাইলেই বালা আছিল। কিতা আতাইছস? না আতাইলেই বালা আছিল। আতাইবার কি দরকার আছিল? কিতা আতাইছো তুমি? কিতা জিনিস? ও, ভাঙ্গিয়া কও রে, ভাঙ্গিয়া কও। আচ্ছা, তুমি এক কাম করো। আতাইবার কি দরকার আছিল? না আতাইলেই বালা আছিল। ই মাটির মাঝে কেনে বইলায় তুমি? আমি কিচ্ছু বুঝছি না। একটা কিচ্ছু অইলে পরে একজন রুগীর যদি কুনু কিছু অয় না রে, তারে আগে বুঝতায় যে তার সিচুয়েশনটা কিতা। এর কারণেও মনো করো আমরার অধিকাংশ মানুষ আমরার ভুলর কারণে অনেকজন মারা যায়। ও ভাই, ও ভাই, উবা, আমি আনলাম। যাও, তাড়াতাড়ি যাও। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। ও ফুত, চাচার গেছে কও, কিতা অইছে তোমার? হ্যাঁ? আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। ইয়াল্লা। আতাইবার কি দরকার আছিল? জৈতুন। না আতাইলে তো বালা আছিল। আচ্ছা, বুঝছি বেটা, কিতা আতাইছো তুমি আগে অখান কও, চাচারে খুলিয়া কও। বাবারে, আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। লা হাওলা ওয়ালা কুওয়াতা ইল্লা। আতাইবার ভাই সাহেব কই? আইছি রে ভাই, আও, আও। আইছি, আইছি। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। কিতা করো? তোমার ভাবি গেছলা বাপর বাড়ি, কইলা 12টার সময় আইতা। অখন কো আমার গুনা, আমার ফুয়া মরি যার গিয়া। কারেন্ট তো এখনো আইছে না, নায় নি? ওই কারেন্ট তো আইছে না এখনো। আরে বাবা, এই কারেন্ট আইছে না। ওখানেও দেখি। প্রেসার উসার মাথার সামনে আনো, সামনে আনো, সামনে আনো। না আতাইলে তো বালা আছিল। আল্লাহ রে, আমার ফুয়া গুতার। ওরে বাবা, চিল্লাইও না। হায় রে হায়। ও ভাই দেও, ও ভাই দেও। ও ফুত। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। ও ফুত, উঠো, ও ফুত, উঠো। আতাইবার কি দরকার আছিল? আচ্ছা, উঠো বেটা, উঠো, ও ভাই, বও। ও ফুত, উঠো। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। ও ফুত, বও, বও, ও ফুত, ও ফুত, ডাক্তার। আতাইবার কি দরকার আছিল? না আচ্ছা বেটা, বুঝছি, ওখানো হুতো তুমি, ওখানো হুতো। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। আর কেউ নাই নি, আর কেউরে ফোন দিলা না নি বা? হ্যাঁ। আর কারে ফোন দিতাম রে বাবা, আমার মাথা ঠিক নাই। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। ও ফুত, অনো তোমার ডাক্তার চাচা আইছইন, অখন কমি যাইবো রে পুত, কমি যাইবো রে পুত। হ্যাঁ, আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। ও, তুমি একটু ঠান্ডা হও। পাইয়া তো নারাইলাম রে, পাইয়া তো নারাইলাম। ও ফুত। দেখি রে ফুত। কিতা হারাইছো রে ফুত? কও চাইন বাবারে, কও চাইন। হারাইবার কি দরকার আছিল? কিতা হারাইলো বাবাই, বুঝছো? আতাইবার কি দরকার আছিল? না আতাইলেও বালা আছিল। দেখ রে বাবাই, আমার ভাইর কিতা অইছে রে বা, দেখ রে বা, দেখ। ইয়াল্লা, তুমিও দেখি আবুল তাবুল মাতরায় বাবা। বাবা, তুই দেখি তো। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। অয়। পাইয়া তো না আইলাম রে। ইস। পাইয়া তো না আইলাম। ও বাজান, আস্তে, আস্তে। আতাইবার কি দরকার আছিল আমার? ও, একটু বও, একটু বও। ভাইসাব, প্রেশার তো দেখলাম ঠিকউ আছে। ও ফুত, জুরে শ্বাস ফালাও চাই। ও ফুত, হুনরায় নি বা, জৈতুন? জুরে জুরে শ্বাস নেও। ও জৈতুন। ও জৈতুন। পাইয়া তো না আইলাম রে। পাইয়া তো না আইলাম। পাইয়া তো না আইলাম। জুরে শ্বাস ফালাও। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। হ্যাঁ। ভাইসাব, না আতাইলে তো বালা আছিল। এক কাম করি। আপাতত না বই ইঞ্জেকশন দিলাই। ঘুমর ইঞ্জেকশন, দেখি ঘুমাইলে। তুমি যেটা বালা মনো করো, ঘুমাইয়া হারলে পরে। আমি ওর বা খালি বালাম নাই, আমি যেখান কই, হয়তো এমনে তো দেখলাম ঠিক আছে, তার পালস উলস সব কিছু ঠিক আছে, পালস ঠিক আছে, বুঝছো নি কিতা কইছি? না তুমিও কি অই গেলায় কি? অত সিরিয়াস অওয়া ঠিক নায়। একজন রুগী যখন অইবো, তারে তুমি আগে বুঝতে অইবো বিষয়টা, বুঝছো নি কিতা কইছি? পানি উনি খাওয়াইছলায় নি? না। পানি উনি খাওয়াইলায় না? খাইছে না তো, আমার মাথা ঠিক নাই রে বাবা। আপাতত না অয় ফুয়ারে ঘুমের ইঞ্জেকশন একটা দেই, বুঝছো নি? দিয়া ঘুম পাতাইয়া রাখি। বা চাচা? আতাইবার কি দরকার আছে? না আতাইলে তো বালা। ও বা হাছন রাজা আইছো নি? ও ডাক্তার সাব, কিতা ওরা বালা নি? আর তে বালা কিরকম ডাক্তার? কিতা অইছে আমার ই সাদা সিধা আমার বন্ধুর, কিতা অইলো আখতা ধরি? চাচা, কিতা অইছে বা? আতাইবার কি দরকার আছিল? না আতাইলে আরে বেটা, বও খালি। কিতা অইছে বা চাচা, কও চাই? অনো হুত থাকে। 12টা না 1টার সময় তারে পাঠাইছলাম, আওরো কইলাম, চাইরটা মাছ লই আইতো। হ্যাঁ। আমার মাছও নাই, জালও নাই, ডেগও নাই রে পুত। আইয়া আমার পুয়ায় খালি কয়, আচ্ছা, ঠিক আছে। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা। আচ্ছা রে ভাই। ইলাইছে রে বাবা, ভাইসাব, আগে বুঝো রে বা বিষয়টা। কি দরকার আছিল না আতাইলে? এখন অইলো ইঞ্জেকশন একটা দিয়া, নায় নি? ইঞ্জেকশন একটা দিয়া মনো করো ঘুম পাতাইয়া রাখি। ঘুম পাতাইয়া আপাতত ঘুমাও, ঘুমানির পরে, ঘুম থাকি উঠার পরে তুমি আমার গেছে ফোন করবায়, ফোন করার পরে মনে করো বাদ বাকি আইয়া দেখমুনে। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা। আমার তো মনর ওই তো ও পুত, আমার মাছর কি দরকার আছে? না পাঠাইলে তো বালা আছিল। আউরিয়াটায় ফাইলছে। ইস রে বাবা। আল্লাহ পাক রাব্বুল আলামিনে জানইন, আমি জানি না। আচ্ছা, কান্দিও না, কান্দিলে তো সমাধান অইতো নায়। আচ্ছা, ডাক্তার সাব আছইন নি কানো? শান্তশিষ্ট থাকিয়া, যেলা সুবিধা অয়, যেলা লাগে, মোল্লা লাগলে মোল্লা, ডাক্তার লাগলে ডাক্তার সাব আছইন, দেখউক্কা তাইন কিতা করা যায়। ঠিক আছে, ইঞ্জেকশনটা দেই, একটু ধরো বা। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। ধরো বা, ধরো, ধরো। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। ও লাইনো আইছে। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। ও লাইনো। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। এখন ফুয়া তুমি ঘুমাইবায়, বুঝছো নি? ও কাম অই গেছে। যাইবার কি দরকার আছিল? না গেলেও তো বালা আছিল রে বা। আচ্ছা রে বা, পাইবায় নে, তুমি তাইন ইটার লগে ইয়ো বিলাইও না। বুঝরায় না রে বা ডাক্তার। ভাইসাব। ই বেটা আফর বাফর করিয়া খালি মাছ খাইতা, মাছ খাইতা, অখন খাউক্কা তো। তো মনে আউরিয়াটা লাগাল ভাই। আচ্ছা রে বা। ভাইসাব, এক কাম করো। তার আমি অখন কই যাইরাম কি, আমি যাইতাম বাবার উত্তরপাড়া, বুঝছো নি কিতা কইছি? তো অখন তো আর যেছা লাখান অউক যেন ঘুমায়, খবরদার ঘরো নিও না, অনো যেন ঘুমায়। বুঝছো নি কিতা কইছি? রাত্রে কুয়াশা পড়বো, শীতর দিন আইছে, কুয়াশা পড়লে হয়তো ই অই যিবো কি, বুঝছো নি? ঘরো খবরদার নিও না। আর ভাবিরে আইলে প্রয়োজন পড়ে তুমরা হুরুতার লাগি মানষে কততা করে বা। আমরা আছি রে বা, আমরা আছি। আমরার বন্ধু, আমার বউত মায়ার বন্ধু। চিন্তা করো না বা, আমরা আছি বা চাচা, কুনু সমস্যা নাই। ও ভাই, আমার ফুয়া দেখি টুটেল ওরে। টুটেল ওরের বুঝরে না নি, গিয়ে হখানো জফে। হখানো জফে। বুঝছো নি কিতা কইছি? এ ও গানও গারে। অয়, অখন ঘুমাই থাকবো, আস্তে আস্তে ও দেখো ঠান্ডা অই গেছে, ঘুমাই থাকবো। আর আমি ভাইসাব উঠি যাই, উত্তরপাড়া যাইতাম, বুঝছো নি, আরো রুগী দেখা। ও ভাই, তুমার ভিজিট 50 টেকা লইয়া যাও। দিবায় নে, আমি তো কালকে আবার আইমু। ঘুম থাকি তুলতায় না নি? অয়, অয়। কালকে গিয়া মানে অচেতনর ইয়ে দিতে অইবো, ইঞ্জেকশন দেওয়া লাগবো আর একটা, বুঝছো নি কিতা কইছি? দিলে পরেও গিয়া ঘুম থাকি উঠবো। আচ্ছা, ও বা, ভাই। হাসান চাচা, তুমি তাইন খেয়াল রাখিও। আরে, বুঝছো নি কিতা? ঔষধ লাগবো নি কিচ্ছু? আর তো অখন খুব ঘুমাইছে, ঘুমর ঔষধ দিলাম, বুঝছো নি কিতা কইছি? আর কুনু চিন্তা উন্তা করিও না। আরে, ইস, কিতা কইতাম রে বাবা, বুঝছো নি? কান্দিও না। অখনো দেখলাম যত মুরুগ, মুরুগ একটা জানোর মধ্যে জান দিলাও। ও দিমু, বুঝছো নি? তোমার চাচি বাড়িত নাই। আমি ইখান কিচ্ছু বুঝছি না, ভাইসাব। এরে, তোমার বন্দো ফাটানির কি দরকার আছিল? না ফাটাইলে তো ভালা আছিল। কিতার লাগি তুমি ফাটাইলায়, ফাটাইয়া এই জম আনলায়? আমি যদি বুঝতাম তে আর ফাটাইলাম না নি। আচ্ছা, ঠিক আছে বাবা, খেয়াল রাখিও। আর খবরদার ঘরো উরো নিও না, বুঝছো নি ভাইসাব? আমরা ফোন দিলে ধরিও। ওই, ওই, ফোন দিলে ধরিও। পাওয়া যায় না। আর যাইবার কি দরকার আছিল, না গেলে তো ভালা আছিল। ও ডাক্তার সাব, ডাক্তার সাব, আসসালামু আলাইকুম। ভালা আছইন নি আপনে? জিকাইবার কি দরকার আছিল, না জিকাইলে তো ভালা আছিল। ভালা আছি কি না, তুমি তাইন ইখান বুঝো না? সারা গাঁওর মাঝে আমার আটতে অয়, সারা গাঁও আমার বেড়াইতে অয়। বেড়াইবা তো ডাক্তার সাব, আপনে তো আর এমনে বেড়াইরা না। আপনে রুগী দেখাত গিয়া ভিজিট নিরা 50 টেকা করি। আঙ্গুল দেওয়া ছাড়ো, আঙ্গুল দিও না। 50 টেকা করি কেনে নেই ইখান তুমি তাইন জানো না? অউ কুটা দিলাইলায় নি 50 টেকা করি নেওয়ায়। আমার একটা ট্রাস্ট আছে, আমি সারা গেরামর গরিব গুরা যারা আছইন, তারারে আমি সাহায্য কররাম। ইখান কিতা তুমার জ্বলে নি? হ্যাঁ? আমার জ্বলতো কেনে? আমি তো আপনার মুখর ব্যবহার হুনিয়া ইতা মাতিলাম, আর আপনারে আমি আঙ্গুল দিলাম কই? আপনে কইলা আপনারে আমি আঙ্গুল দিলাম। ব্যবহার, আঙ্গুল দিছো না, 50 টেকা করি লইলিরাম, ইটা দেখিলিলায়। তুমার তান মতো মানুষও অতার মাঝে খালি বেজাল লাগাইয়া রাখে। ইটা তো তুমি অখন আমারে আঙ্গুল দিয়া আটকাইলিলায়। তুমার ভাষায় আর তুমার কথায় আর তুমার পথ আটকাইনে বুঝা যায়। আমার ডাক্তর অইবার কি দরকার আছিল? না অইলে তো ভালা আছিল। যাইতায় কই, যাও, হবায় যাও। ও কিতা কও তুমি? মানে একটা রুলস অইছে, মানে রাত্রে যে মাতাউ লাগবো, ইটা কুনু রুলস নি? রাত্রে মাতা লাগবো, সকালে মাতা লাগবো, দুপুরে মাতা লাগবো। যে পেইন দিরায়, বুঝছো নি তুমি, বুঝছো নি? একটা পেইন দিরায়, একটা মানে তুমি নিয়ম ফালাই দিছো, বুঝছো নি? এটা তুমি নিয়ম ফালাই দিছো, সকালে মাতা লাগে, খানি নাই, খানি নাই, ধনি নাই, বাথরুমো গেলে তুমার ফোন দেওয়া লাগে রাত। ও চাচা। ও বেটা, ও ফুত। ফুরকির গাটরে নু ফেমর গাট বানাইলছো। শেষ। তুমারে খাইলছে। শেষ রে বউ, আমি তো কই অত সুন্দর ফুয়া আছিন আগে, অখন ফুয়াগুতা খালি তলেদি যায়, বিষয় কিতা? আচ্ছা, গাউ বাসা এগু ফুয়া আছলে রে ফুত রে, শেষ। বড়া চুলছে রে, শেষ রে, ও ফুত শেষ, তুই শেষ, আর নাই রে ফুত, আর নাই। আমি তো কই ভাতিজায় আমার 300 টেকা নিলো, দে না কেনে, আর ভাতিজা তো বাদি, ফেমো ডুবো গো ভাই। ও বা চাচা, পান খাইছো না নি? মুখও দেখি খটখটা, মাতও দেখি খটখটা। এই, খটখটা থাকতো না, মিট মিটা থাকতো নি। টেকা 300 পাইতাম, 300 নিয়া আমারে 3 মাস যে আটাইলে, চাচা, অউ দিলাইয়ার। কইয়া যে নিলে, কি মিঠাইর এখান ফেস মারি মারি মাতিলে, চাচা, অউ যাইয়ার আর আইয়ার, গিয়েও আইয়া আপনার টেকা দিলাইয়ার। আর তোর দেখা নাই, টেকাও নাই। এই, ই যে চেহারা, ই চেহারা লইয়া কদিন চলবা, হে? ইলান, বাবা দিল স্কুলো, আর হুয়া ইনো ফেমর গাটরে, এই ফুরকির গাটে আইয়া ফেমর গাট বানাইয়া বইরা। হ্যালো, হ্যালো, মাই গো মাই, কি পিরিত কররায় না নি? হে? ওই বেটা, কাম কাজ কিচ্ছু হিক। ও যে আমার গেছে নিলে 300, হেন গেছ তনে 200, হেন গেছ তনে 500। ইতাতে চলবে কদিন? এই হারামজাদা, ইতাতে চলবে কদিন? আমার অত মাত না রে বাবা, আমার টেকা 300 দিলাও। আর কাম কাজ হিকো, হিকলে মাসে মাসে টেকা পাইবা, কর্ম করলে ইতা যাইতো না, সুন্দর চেহারা আরো উজ্জ্বল অইবো, বুঝছো নি? ক্রিম কারিম আরো সুন্দর সুন্দর লাগাইতে পারবা। আমার রে বাবা অত মাত না, আমার টেকা 300 দিলাও। ও বা চাচা, দিমু রওয়া টেকা, কামো কাজো লাগমু রওয়া, প্রয়োজন অইলে বিদেশ যাইমু রওয়া চাচা। তুমি অত নিষ্ঠুর অইও না, অত বেইজ্জত করলায়, অত মায়া করো চাচা তুমি আমারে। আমিও কত মায়া করি, কত মায়ার চাচা তুমি আমার। 300 টেকার লাগি অত বেইজ্জত করলায় রওয়া চাচা, কষ্ট পাইলাম। দিলাইমু রওয়া চাচা, দিলাইমু। আরো কয়টা দিন সময় দেও, 4-5টা দিন সময় দেও রওয়া চাচা। ইতা করিও না। ওই তো রক্ত খাইলে। নিষ্ঠুরের বাঁশি বাজাইয়া লুলা লুলু লা লা লা। এই হারামজাদা, আমারে যে কইলে নিষ্ঠুর, আমি নিষ্ঠুর নি? নিষ্ঠুর যদি অইতাম, তে তোর টেকা দিলাম নি। আচ্ছা, আমি নিষ্ঠুর নিষ্ঠুর না তোর চাচা, বুঝছস নি? চাচার টেকা কিন্তু দিলাইস, কইরে 2 দিন আর 4 দিন। আচ্ছা, তুই 10 দিন বাদে দিলাইস চাচার টেকা গুনতে, বুঝছস? চাচা 10 দিন তোরে টাইম দিলাম, ওভার টাইম, মনো রাখিস, দিলাইস রে বা চাচার টেকা গুনতে। আর কামো কাজো লাগ বেটা, কামো কাজ না করলে চলবে কিলান, বুঝছস নি? আর তোর ইতা হেলো, ইতা বন কর একটু, বুঝছস নি? কামো কাজো লাগ রে পুত, কাম কাজ করলে জীবনে চলতে পারবে, খাইতে পারবে, টেকা কামাইতে পারবে, বাড়ি বানাইবে, গাড়ি বানাইবে, ভালা অইবো, ভালা অইবো। পড়লেও না, বাপে বিদেশ রুজি করে না, তোর কাছে 1.5 টেকা, তুই পড়লেও না, কিচ্ছু না, বুঝছস নি? কাম কাজ শিখ, পড়লে না যখন। যাই আর কি চাচা, বুঝছস রে পুত? দিলাইও চাচা, চাচা, যাও। চাচার টেকা দিলাইও। দিলাইও, চাচা, দিলাইও। দিলাইও। সালাম আলাইকুম, চাচা। ওয়ালাইকুম সালাম। ভাইসাব, বাইরে আছইন নি? ভাইসাব, বাইরে আছইন নি? ভাইসাব? এ বা, আমিন নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা আছো নি? জি, আছি ভালা। কিতা খবর? ও, আইছো নি? ভালা আছি। আমারও রেডি অইবার সময় আর কি, রেডি অই গেছি গি, যাইতাম গি। সবটা ঠিক আছে তো? জি, ঠিক আছে, সবটা ঠিক আছে। তুমি সব কিছু দেখি আইছো? জি, দেখি আইছি। আপনি তো 3-4 দিন ওরা চেম্বারে গেলা না। ও, গেছি না তো, গেরামো তো যাওয়া লাগে বিভিন্ন জাগাত, এর কারণে আমি গেছি না। তুমারে তো ফোন দিলাম, তুমি তো কালকে ফোন ধরলায় না। না, আমি ব্যস্ত আছলাম, এরা টেকা উকা বুঝাইয়া দেওয়া লাগছে। আচ্ছা, তো ঠিক আছে, বাদ বাকি মাতমু, বও আইয়া। ঠিক আছে। এ মইনুল, জি স্যার। একটা চেয়ার দেও চাইন আইয়া। বও, আও। আর যে ঝামেলা। ও। আচ্ছা, তে তারারে কত দিছো? তারা তো 14 জনর যে লিস্ট আছলো, হ্যাঁ। আপনে 7000 দিছলা, তারারে 500 500 করি 14 জনরে 7000 টেকা দিছি। আচ্ছা, আচ্ছা। বুঝছইন? এটা লেখিয়া রাখছো নি? জি, লেখিয়া রাখছি। আর ঔষধও দিছি বাটিয়া, একজনর শর্ট পড়ি গেছে ঔষধ। ও আচ্ছা, তে ইটা তো আমারে কইতা আছলা গতকালকে। আচ্ছা। আচ্ছা, যাই হোক, এইনর নাম কিতা? এইনর বশির আলী। বশির আলী। কোন বশির আলী? না, হি বশির আলী না। আচ্ছা, আচ্ছা। আরোজন, ও যে লেংড়া বশির। আচ্ছা, আচ্ছা, বুঝছি। এখন অইলো, আরো 1000 টেকা বাড়ি গেছে গি। জি, জি। আরো 1000 টেকা বাড়ছে। আর তইলে 15,000 অইলো, নায় নি? জি, জি, 15,000। 15,000-র মাঝে মনে করো আরো 1000 আর এমনি 7000, অইলো 8000। 8000। 8000 টেকা কালকে দিলাইবায়। আজকে আমি যাইমু গি চেম্বারো। আর চেম্বারো গিয়া তো আর কুনু কাম উম নাই। যে চালাখান অউক, তুমি কিন্তু ইটা দেখিয়া রাখবা, কারণ এরা গরিব মানুষ, এরা যাইবো কই? এরা তো যাওয়ার কুনু জাগা নাই। জি, জি। এরা দেখিয়া রাখলাম, যার যেটা দরকার, মৌলিক চাহিদা, আমরা কাছ থাকি, আমি আমার সবটা দিয়া আমি আমি তুমার উপরে ভাই খুশি আছি, বুঝছো নি কিতা কইছি? জি, জি। আমারে যতখান হেল্প কররায়, আমারে যতখান সহযোগিতা কররায়, কারণ ইটার দরকার তো। জি, জি। এই গরিব গুড়া মানুষগুলা, কারণ এক গ্রামর মাঝে যদি মনে করো একজন উকিল থাকে, তার উপরে গ্রামের মানুষের একটা ভরসা থাকে। জি, জি। একজন ডাক্তার যদি থাকইন, ওই একটা ভরসা থাকে। আজকাল আসলে রে ভাই, মানুষ এগুলা ভুলি গেছে, বুঝছো নি কিতা কইছি? ঠিক আছে, আসলে সহযোগিতার হাত বাড়াইয়া দেন না। জি। আপন ভাইয়ে ভাইরে মারিলায়, বাপে ছেলেরে মারিলায়, বুঝছো নি কিতা কইছি? জি। ও কদিন আগে সুনামগঞ্জে এক ঘটনা ঘটলো, ইখান দেখলায় না নি? জি, জি। শুনছিলায় নি? শুনছি, শুনছি, শুনছি। তো এগুলা থাকি আমরার পরিত্রাণ নিতে অইবো। যে চালাখান অউক, যে কুনু মানুষরে বুঝের মাধ্যমে, বুঝানির মাধ্যমে এগুলা মানুষরে ফিরাইয়া আনা লাগবো। জি, জি। ভাইসাব, আরো খবর জানইন নি? ও যে আবরু মিয়ার ফুয়া যে জয়তুন, হে বুঝি মাছ মারাত গেছিল। আচ্ছা। মাছ মারাত গিয়া অখন কিতা লাগি গেছে মনে অয়। অখন বাড়িত বন্ধ, সব জাগার মানষে না, ইটা আমি গেছলাম, তারা দেখিয়া আইছি, ঘুমের ঔষধ দিয়া ঘুম পাতাইয়া থুই আইছি। তো ইটা আমি আসলে বিষয়টা বুঝরাম না যে কইতানি কিতা অইলো, খালি এক কথা জপে, খালি কয় আতাইবার কি দরকার আছিল? জি, জি। না আতাইলে তো ভালা আছিল। ওখান খালি বলে। আমিও বেন্তালর মাঝে পড়ি গেছি তার ওখান দেখিয়া। ও যে তুমি কইলা বশির মিয়া, আমরার গ্রামর যে বশির, জি, জি। বশির আলী। জি, জি। তারে পাইলাম, তারে পাইয়া আমি কইরাম, যাইবার কি দরকার আছিল? না গেলে তো ভালা আছিল। দেখবার কি দরকার আছিল? না দেখলে তো ভালা আছিল। আমারে ফালাই দিছে বেন্তালর মাঝে। আসলে আমি ইটা বিষয়টা বুঝতাম পারছি না। তবে আসলে আমি নিজেও বুঝলাম না এই বিষয়টা কিতা। ডাক্তারি রোগ যদি অইয়া থাকে, তো মানে ঘুমের ঔষধ দিছে, ব্রেইনও যদি কুনু এফেক্ট অইয়া থাকে, তে বলে ইনশাল্লাহ মানে শেষ অই যাইবো। আমি যতটুকু বুঝলাম আর কি। জি। আর যদি অয় না, তে তার বাপরে লইয়া বড় ডাক্তারও যাইবো। আসলে তার মাছ মারাত যাওয়ার কি দরকার আছে? না গেলেও তো তার ভালা আছে। আমি ওটা থিঙ্কিং কররাম যে কিওর লাগি আর কইতায় যে লেখাপড়া করছে না তো, লেখাপড়া যদি করতো তো আজকে ইখান বাপে মাছ মারা পাঠায় না। কারণ অইলো তার বাপে খুব কষ্ট কররা। জি, জি। আমি মুখ পইরা বড় ভাইসাব ডাকি, তাইনও আমারে খুব মায়া করইন। তার বাপে খুব কষ্ট করছইন, কারণ ই জাগার ভিতরে ই সত্য কথা যেখান, ই মানষর ফুয়া ইরকম অইবার কথা নায়, লেখাপড়া করছে না, হ্যাঁ, জি, লেখাপড়া তো আবুল তাবুল মাতে, আবুল তাবুল করে, ও টেকা খরচ করে, এমদি ও হেমদি খরচ করে, বাপে কাজকর্ম কইরা আইনা, যে চালাখান অউক, রুজি কইরা আইনা খাওয়াইরা। জি, ই ফুয়া এগুলো একটু উলি মুখা, যেটাও করে উলির লাগান সবটা শিখে। আচ্ছা, যে চালাখান অউক, তুমিও তো দেখছি তার লগে চলাফেরা কররায়, চলাফেরা। না, আমি তারে কুনু সাজেশন দেই বা তার বালা দিকটা বুঝছি, বা ইটা দিতা, ইটা দিতা, ইটা দিতা। লেখাপড়া না করলে কিন্তু এরকম সমস্যা। আজকে তো তার বাপর তো শিক্ষাগত যোগ্যতা আছে, কিন্তু গরিব তো নানি। জি, জি। গরিব, হে যদি লেখাপড়া করতো, লেখাপড়া করলে কিতা অইবো? এই যে ব্যাংকের চাকরি, তখন তুমার কথা, তুমি যে লেখাপড়া করছো, লেখাপড়া করিয়া আমি যতটুকু কইছি, আমার মা বাপে আমারে লেখাপড়া করাইছইন, ডাক্তার বানাইছইন, তুমারে লইয়া একটা কাম কররাম না নি? জি, জি। তো গরিবের সেবা হোক আর যেছাতাই হোক, ডাক্তারি হোক, যে কুনুটাই হোক। জি, মানব কল্যাণ হোক। হ্যাঁ, মানব কল্যাণ। তো বিশেষ কথা অইলো যদি লেখাপড়া করতো, তাইলে কিন্তু ইখান অয় না। কিন্তু রে ভাই, আমি বুঝতাম পারলাম না, আতাইবার কি দরকার আছিল, না আতাইলে তো ভালা আছিল। ই কথা আর ইটার মিনিংটা আমি বুঝতাম পারছি না, আসলে বিষয়টা কি জিনিস। আমিও তো ওটা লইয়া বেন্তাবা, আমি নিজেও বুঝছি না ইটা কিতা। দেখি, আমি তো কথা দিয়াইছি এক সপ্তাহ পরে আবার যাইতাম। জি, জি। গিয়া দেখি কিতা অবস্থা, তুমারে কইলাম মানে যদি অয় না, তে তার বাপরে লইয়া যাই, এমনি বালা ডাক্তারর গেছে, হয়তো ব্রেইনের কুনু কিছু অইতো পারে। আচ্ছা, যাই হোক, এখন আমি বারইতাম, আমি যাইমুগি চেম্বারো, জি। তাই নি? আর তুমি 1000 টেকা তুমারে দিরাম অখন, অগুন লইয়া তুমি ও কার কথা কইলে? ও, লেংড়া বসির। আর আচ্ছা। ঔষধও রইছে কিছু, ঔষধ এক ডোজ দিলে না, ঔষধ তুমি এখন দিতাম পারতাম নায়। এখন ই ঔষধগুলা নাই কিন্তু, এগুলা অর্ডার দেওয়া নাই তুইব। জি, আচ্ছা। আর ও তুমি 1000 টেকা না তানরে দিবায়, তাইন যেছা লাগানো চলউক্কা কদিন। বুঝছো নি কিতা? জি, আচ্ছা, অইবো, অইবো, শুনো। তে আমি 1000 টেকা দিয়া আমার থুড়া বাড়িত কাম আছলো, কুটুম আইবা ওগুলো, যাইমুগি বাড়িত। তুমি কত সময় থাকবায়? যাইমু আর আইমু, মাতাই বালা হাফতা মাতাই আইমু আর কি। দেখিও, আচ্ছা, আচ্ছা। নাইলে কিন্তু এরা অসহায় মানুষ, এখানে তোমার দেখাশোনা করা জি না, জি না, আপনার, আমি আইমুগি। আরেকটা কথা তোমার লগে আমি শেয়ার করি। জি। কিছু সংখ্যক মনে হয় আমার গেছে লাগের বশির আলীটা বেজাল লাগাইছে। এগু তো সব জায়গার মাঝে আঙ্গুল দেয়। শয়তান বশির আলী। হয়, হয়। বহুত বড় কামাইয়ারা শয়তান বশির আলী। কিতা কইছে জানো নি? জি। এখানে বলে বৃদ্ধাশ্রম। বাংলাদেশো কোনো বৃদ্ধাশ্রম থাকতেই পারে না। আমি ইকরামউদ্দিন, আমি ইকরামউদ্দিনে কিরকম বৃদ্ধাশ্রম দিলাইমু? এটা কোনো কথা অইতে পারে? না, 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 এটা প্রয়োজন পড়ে আমার ঘর হয় না, আমার বাড়িত না, এরারে আমি রাখমু। এরারে সেবা দিতে অইব। রোগ যদি বালা অই যায়, সুস্থ যদি অই যায়, আর কোনো কিছু লাগে, না, না, ঠিক আছে। অতখানো মনের মাঝে রাখিও। আর এটা গুজব ছড়ার কিন্তু, গুজব ছড়ায় ছড়ায় সারা যে লজ্জত লাগাওরা, হয়, যে লজ্জত লাগাওরা বশির আলী তাই, বুঝছইন নি? আমারও বেশ লাগাই দিন। আচ্ছা, যাই হোক, ঠিক আছে। তে আর তুমি উঠো। আচ্ছা। আমি দিয়ার তোমারে টেকা। আচ্ছা, টেকা 1000 দিলাম, কা। দিয়া, দিয়া। জি। আও, ঘুরে আইও। জি, জি। আপনে এক কাম করবা, অউ যে এজিথ্রোমাইসিন আজকে রাত্রে একটা খাওয়াই দিবা, বুঝছইন নি কিতা কইছি? আমি এখন মাত্র আইছি, আইয়া মনো করউক্কা আত মুখ ধুইছি না, ফকির ঘাটো আইছি রে বাবা, বুঝছইন নি? চাচা, তোমার কথা শুনি আমার পরি চাচা, জব্বর, খুব ভালা একটা। কিতা বা? কিতা অইছে? হ্যাঁ, ডাক্তার সাহেব যায় নাই। আও, ইটা কোন গিলা? পারভিনর গেরান, পারভিনর। পার্ক নে বা, পারফিউম, পারফিউম। তা ডাক্তার সাহেব, মনে হয় বুধস্ত মনে হয় আইছে, পারভিন একটু আর। ইতার বা খালি ভুল করইন, খালি ভুল করইন। যে বাদ ডাক্তার সাহেব, বাদি। আসসালামু আলাইকুম ডাক্তার সাহেব। ওয়ালাইকুম আসসালাম। কিতা বা, বশির আলী? বালা আছইন নি আপনে? বালা আছি, কিন্তু যে অবস্থা, আমি ফুকরি ঘাটো, ইখান বুঝলাই কিলাখান? ডাক্তার সাব, আমার অউ যে নাক দেখরা, আপনে গাঁওত যে রাস্তা বায় যাইন, নাকেও আন্দাজ করিলতাম পারি, ডাক্তার সাব কুনবাদি যাইরা। ইটা কিতা? ইটা বুঝতে নায়, আপনে যে পারবিন মারইন, গন্ধ আবার লাগাই। পারবিন না, পারবিন না, পারফিউম। আরে ভাই, তোমার আগে আমি দুনিয়াত আইছি, আমার লাই মাতাইও না। আপনার পারবিনও খুব সুন্দর গেরান। বশির আলী, আছো তো হগাইর বাছুর হগাইত না লাগানি। পারবিন আর পারফিউম, ই জাগাখানো বুঝরায় না নি, আর ই বিষয়টাও বুঝরায় না নি। আচ্ছা, এখন কিতার লাগি আইছো আগে অখান কও। ডাক্তার সাব, বিষয়টা তো খুব জটিল। দেখরায় নি শরীলেদি চাইয়া, শরীল ইখান একবারে ফাঞ্চা উড়িছে, মির্তিঙ্গার এখান অইগেছে শরীল ইখান। দুই একটা যুদি গুল্লি দেই, তে একবারে পুষ্ট ফাষ্ট অইলাম মানে খাইয়া। আর হুনলাম আমরার গাঁওর যে জয়তুনর কিতা অইছে, মাথাত বুলে কিতা সমস্যা অইগেছে, যে খালি উঠিয়া বুলে কয়, "আতানির কি দরকার আছিল, না আতাইলে বুলে বালা আছিল", ইতা কিতা বিষয় হুনি? খালি গাঁওত সব মুখে খালি এক গান, এক গান, এক গান। ইতা তো মানষে কয় সারা গাঁও তুমি বাটিছো। ইয়াল্লা, ইয়াল্লা। আমি ইতা আমার মাঝে নাই। আর মাতিও না। জি না, জি না, জি না, ইতা বালা অইলায় না এখন পর্যন্ত। তাইন অতা করইন, অতা করইন। তোমরার টেকার সমস্যা শেষ অইছে নি? এখনো পাই না, দিলাইলাম নু। আবার নিতাইগি মনো কয়। আচ্ছা। ও ধরা খাইছো নি? হে কর দিলাইছে আর তুমি কও দিছে না। জি না, জি, ইতা বাতি সুদ মনো কয় না। আচ্ছা, দেখি অনো বও, বইয়া আগে মাতি। জি, আচ্ছা। তোমরা তো বুঝলা না, আমারে কইলে আমি দইয়তি হই। বুঝলা না, হ্যাঁ? জৈতুনের কথা যে কইলায়, জৈতুনের ঘটনা সারা গেরামর মানষে কয় তুমি গিয়া ইতা রটাইছো। ইগু পাগল অইগেছে কি, এই অইগেছে, হেই অইগেছে। এখন কিতা না বুঝছে কেনে মাতো, ইতা তো গুজব ছড়ানি। ও ভাই যাও, ওখানে নাও। যাও, যাও, যাও। আপনে তো আমারে না বুঝিয়া ইতা মাতিরা, আমি কিন্তু কিতা কিচ্ছু গজব গুজব ছড়াইছি না। আমার অউ এক সমস্যা উড়ুতো। গজব নায়, গুজব। যে গুজব অউক আর যেছা তো, আমার এক সমস্যা, ডাক্তার সাব। আপনে চউখর ডিমা নামাই, আমার ডর করে কিন্তু। জৈতুনর বাপে জৈতুনরে পাঠাইছলা মাছ মারা। আর হনো গিয়া মনো কয় সোনার টুকরা বা বেঙ্গল লাল বা হাফর লাল, অতা কুনু একটা কিচ্ছু পাইলিছে। বুঝছো নি? অউ পাইয়া অউ এখন কুতার অউ না আতাইরো, আর অউ খসলাইরো আর পড়ি গেছে পানির তলে। পইরা তো ইকন আর ইকটারে পায় না। অউ হে কওয়াত লাগছে, "আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল।" ইয়াল্লা, কুন জাগাত কুনানো ফালাইলো সোনার টুকরা? ইয়াল্লা, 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 ইয়াল্লা। তারার তো দিন পরিবর্তন অইগেলো রে। ইস, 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 কুন জাগাত কউক্কা চাই? জাগা দি তুমি কিতা করতা? না, কিচ্ছু না, দেখিয়া আইলাম মানে যে সোনা মিলে আপনার হায় রে লোভ রে। হায় রে লোভ। আপনে আর আমি অর্ধা অর্ধে করিলিমু। 10 জনর বাটবাটুরা। থামো মিয়া। এবার তৈরি হতা চাল্লায় না। জানো নি আর তলাই ভাই। জানো নি আর সিলাই ভাই। আগে বিষয় বুঝো। অখান যেখান প্রশ্ন করতায়, অখান প্রশ্ন করো না। তাইলে হে সোনার টুকরোই পাউক আর যেছাতই পাউক। এখন আতাইবার কি দরকার আছিল? না আতাইলে তো বালা আছিল। ই কথা কয় কেনে? ইখান আগে বুঝতায় না নি? আমরার সমাজো, আমরার আশেপাশে কিছু সংখ্যক মানুষ আছে, বা আমরার দেশর মাঝে, দেশর বাহিরেও আছে কিছু সংখ্যক মানুষ। ওই যে মনে করো, এই ইন্ডিয়ার কি একটা শিল্পী রানু মণ্ডল, হুট করি গান একটা গাইয়া আছলা তাইন রেল স্টেশন, হুট করি গান একটা গাইয়া রাতারাতি ভাইরাল অইগেলাগি, সেলিব্রিটি অইগেলা। এর কয়দিন পরেউ দেখা গেছে তাই বেটিরে লইয়া কেউ কেউ ব্যবসাও শুরু করছে। অখন তাইন হারাই দিছইন ভিতরর মাঝে অহংকার, অহংকার হারাইয়া অউ মানুষরে ঘিন্না কররা বা কিতা কররা। আর মানে অইলো ইটা মগজে যাচ্ছে না। জৈতুনরও ঠিক অউ ভাবে অইছে। বুঝছো নি কিতা কইছি? হয়তো তার হুট করি তো একটা জিনিস পাইছে না নি, অউ পাইয়া অখন তার মাথা সমস্যা। তো অবশ্য তার বাপে একটু আগে ফোন দিছলা, আমি গেছি, গিয়া ইঞ্জেকশন দিয়া আইছি, ঘুম পাতাইয়া থুই আইছি, আমি ভিজিট উজিটও আনছি না। অখন যাইমু, তুমি তাইন যে জাগাত আইছো, যাইমু, গিয়া মনে করো গিয়া দেখমু আগে কিতা অবস্থা। আর যদি অয় না, তাইলে লইয়া মনে করো টাউনো যাইমুগি, ইবনে সিনাত বা অন্যান্য কুনু হসপিটাল। বুঝছো নি কিতা কইছি? বুঝছি, বুঝছি। না, কিলা বুঝলায়? অউ যে কইলা আপনে সোনার কথা। হ্যাঁ। আচ্ছা, আমি অউ জাগা হান্তা কইলা কেনে? আর মাতিও না, অখন বয়াই দিমু কইলাম। বিষয় আগে বুঝছো না, না বুঝিয়া কেনে মাতো তুমি? হুট করি যদি কুনু মানুষে কুনু কিছু পায়, তাইলে কিন্তু আমরার সমাজো এরকম অইযায়। বুঝছো কিতা কইছি? ঠিক অইছে গিয়া জৈতুনর বেলায়। ঠিকউ কইছইন ডাক্তার সাব, কপালে যদি না থাকে তাইলে কিচ্ছু পাওয়া যায় না। আর জৈতুনর অউ অবস্থা, তার কপালো নাই, অতার লাগি হে পাইয়া হারাইলো আর কি। আচ্ছা, বুঝছইন? হারানিটা তো অইলো পরবর্তী বিষয়। এখন তো অউ যে কইলাম তোমারে, ইখান বুঝছো নি? যে হুট করি মগজে যারে না। ও ঠিক আছে, তার চিনি যায়। লম্বা করিলারায়। জি না। যাই আগে তার বাড়িত গিয়া দেখি তার পরিস্থিতি কিতা, তার বাপে দামায় দামায় ফোন দিরা। ও, ঠিক আছে, ঠিক আছে, দুখ লাগের আমার। আর আমারও ডাক্তার সাব, আইজকু কথা দিলাম আপনার কাছে, ওয়াদা। আমি আর কুনু বাড়িত যদি চাও যদি না দেই, বদনাম গাইতাম না, ইটা খুব বাদ জিনিস, ও বুঝলাম আমি। আচ্ছা, ওটা শিক্ষিত মানুষের এক গুণ আছে, আপনে যে শিক্ষিত মানুষ। আচ্ছা, আপনার ফারবিনও বুঝা যায় না, perfume. Perfume. Perfume, পারফিউমও বুঝা যায়। ফারবিন না, ফারবিন না। আমার অত গেরান দেন যে। আচ্ছা, দিমু না, আমি আর বদনাম করতাম না কেউরে। আচ্ছা, মাঝে না খাওয়াইলেও। আচ্ছা, আচ্ছা। এখন বুঝছো তো বিষয়টা? মগজে হকলেট জারে না। বুঝছো নি বাকি? জি, জি, জি। চাচায় বুঝছইন। অখন তে যাই, গিয়া দেখি জৈতুনর বাপে কিতা ফোন করছে, কিতার লাগি মানে কি অবস্থা আছে। অখন তারে আবার গিয়া ইঞ্জেকশন দিতে অইবো, দিয়া চেতন করতে অইবো। আমার ভিজিট টিজিট রইছে বা। রোগেদি মনে হয় ইঞ্জেকশন। এ মইনুল, আমার ব্যাগটা দে রে। ও জয়তুন রে, ও জয়তুন, সকাল অই গেছে গো, উঠি যাও। ও জয়তুন। কিতা বা ভাইসাব? কিতা রে বা ভাই, ফুয়া তো অখনো ঘুমো। আচ্ছা। মানে, ও ভাই যাও, অন্দি যাও, ভাই যাও, অন্দি যাও, বলি যাও। ও, জয়তুন। ও, তোমার ডাক্তার চাচা আইছইন রে, ফুত উঠো। হাত পা কি ঠান্ডা অই গেছে বা? কিতা করতাম রে বাবা ভাই? হ্যাঁ? তোমার ভাবিও আইছইন না বাড়িত। ভাইসাব, বিয়া করছিলায় কুনান? ইখান তো মনো রইছে না। অউ যে লুদাইরপুর। আচ্ছা। অউ অনো। ইয়া, অত দূরই করছিলায় নি? ইয়া আল্লাহ, তো ঠান্ডা অই গেছে। আচ্ছা, যাই হোক, ঠিক আছে, চিন্তার কুনু কারণ নাই। জি, জি, জি। ও ভাই, আউসান একটু ধরো। দেখি, ওই ফাল মারবো, বুঝছো নি কিতা কইছি? ও ফাল মারিয়া। ওদিকে, ওদিকে ধরো, সেই। হয়। আমি মাথাত ধরি। হ্যাঁ? মাথাত ধরি। মাথাত ধরা লাগতো নায়। ও ভাই যাও, ও ভাই যাও। আয় রে বাপ রে বাপ, তোমারে লইয়া পড়ছি রে বাবা, ইয়াত বিপদ, বুঝছো নি কিতা কইছি? ধইরো, ধইরো, ধইরো। ধইরো, দেখো ফাল মারবো। তোমারে দিরাম ইঞ্জেকশন। আমার টাকা করে। ঠিক আছে। কাম অইছে। আস্তে আস্তে। হেরা লাগি। ইয়া, মাবুদ, বুঝা যার তোমারে মার দিছি। ডর করে তো। তোমারে তাইন কুরবানি দিরা। ডর করে। ভাতিজা। ও বেটা। আলহামদুলিল্লাহ। আতাইবার কি দরকার আছিল, না আতাইলে তো ভালা আছিল। ও ইকরামউদ্দিন, আমার ফুয়া ইটা কিতা করবে? আমার ফুয়ারে এত বড় ইঞ্জেকশন। ও বাবা, এই কমি যাইবো, কমি যাইবো। কিতা কমতো রে ভাই আমার ফুয়া? একটা কাম করবো, কাম করবো। আতাইবার কি দরকার আছে? না আতাইলে তো ভালা আছে। আগেরটা অ্যাকশন আছে না নি বা, বুঝো না কেনে, কমি যাইবো ভাইসাব, বুঝছো নি কিতা কইছি? আচ্ছা, যাই হোক, এখন আমার যাইতে অইবো আরক বার, বুঝছো নি কিতা কইছি? আমার চেম্বার উম্বার লাগাইছে না, এখন দয়া করি এক কাম করো। ওই, জিও, ডাক্তার সাহেব, টেকা কুনটা দিলাম, 100 টেকা। বিজি। এই, তুই থাম। এই, ইকরামউদ্দিন, কিওর টেকা রে? আমার ফুয়ারে ভালা অইছে নি? আমার ফুয়ারে অতখান লম্বা ইঞ্জেকশন দিলে, কইলে ভালা অইছে বুলে, আমার ফুয়া তো ভালা অইছে না, এক কথাই। 100 টেকার লাগি ইতা করিও না, বুঝছো নি কিতা কইছি? 50 টেকা অইলো হেদিনকুর, আজকের অইলো 50 টেকা, 100 টেকা দিছি। তাই কিতা বেশি নি রাগি নি? আমি কিতা ইঞ্জেকশন দিছি না নি? এই, এই, তেরি, এই, লইয়া বা। তাই ইঞ্জেকশন আবার তা কিতা করলে আরে স্যার? যা, যা। তোরে আমি লইয়া রে পুত, কালকে কবিরাজর গেছে যাইমু রে পুত। আতাইবার কি দরকার আছে? না আতাইলে তো ভালা আছে। আতাইবার কি দরকার আছে? না আতাইলে তো ভালা। আতাইবার কি দরকার আছিল? না আতাইলে তো ভালা আছিল। বশির আলী। জি ভাইসাব। একটা কথা বুঝছো নি কিতা? জি। ইখানো আমার চরম ভুল অই গেছে। বেটা পয়লা 50 টেকা দিছিল, আমি আনলাম না। এখন আমার গেছে তো অখানও লাগের। আমার 100 টেকার কি দরকার আছিল? 50 টেকা অইলে তো ভালা আছিল।